और बार बार दिल ये गाए, तुम जियो हजारों साल, ये है मेरी आरज़ू। हैप्पी बर्थडे टू यू, हैप्पी बर्थडे टू यू, हैप्पी बर्थडे टू शोभा, हैप्पी बर्थडे टू यू, हैप्पी बर्थडे। এখানে অনুষ্ঠান শেষেও কিন্তু একটু বাকি আছে বৃক্ষরোপণ। তুমি বৃক্ষরোপণের জন্য রেডি হও। আজ প্রোগ্রাম শেষ, আমিও ভিডিও এখানে শেষ করে দিচ্ছি। সোমাকে হ্যাপি বার্থডে, অনেক অনেক শুভেচ্ছা ভালোবাসা আমার তরফ থেকে।